అలాగే కొన్ని చెప్తున్నట్టు మీకు చాలా ఇల్లాజికల్ సీన్స్ ఉంటాయండి. కొన్ని ఏంటో నాకు తెలిసి ఇది 4 గంటల 5 గంటల సినిమా వచ్చేసిందో దాన్ని కట్ చేసి మళ్ళీ 3 గంటలు చేశారో తెలియదు. కానీ ఒక సీన్లో అయితే అసలు చిన్నప్పుడు ధనుష్ వాళ్ళ అమ్మ నడుచుకుంటూ ఒక పూల తోటలో వెళ్తుంటే సడన్గా, అంటే వాళ్ళు తోట మధ్యలో ఉంటారు, సడన్గా కట్ చేస్తే లారీ వచ్చి రోడ్డు మీద గుద్దేస్తుంది. అంటే బేసిక్గా మనకి ఆ విజువల్ ఎలా ఉంటుంది అంటే, అరే పూల తోటలో నడుస్తున్న సడన్గా రోడ్డు మీదకి ఎలా వచ్చారా అన్న ఫీలింగ్ వస్తుంది. సో ఆ ఎడిటింగ్ కూడా నాకు కొంచెం అంత కట్ చేసినట్టు అనిపించింది. ఆ సీన్ కంటిన్యూటీ మేబీ నాకు తెలిసి లెంత్ తగ్గించడం కోసం చేసిన తిప్పల్లో ఇది ఒక భాగం అయి ఉంటుంది. ఇంటర్వెల్ వచ్చే టైంకి ఆల్మోస్ట్ స్టోరీ అంతా అయిపోతుందండి బేసిక్గా. అంటే ఈ స్టోరీని అర్థమైపోతుంది. అండ్ ఇంటర్వెల్ కన్నా ముందే ఒక పాయింట్ ఆఫ్ టైంలో ఓకే ఈ బిచ్చగాళ్ళందరినీ తీసుకొచ్చి వీడి క్యారెక్టర్ ఇది అని చూపిస్తారు. ఆ సాంగ్ కూడా బాగుంటుంది. సో ఆ టైంకే మనకి ఓకే నెక్స్ట్ ఏం జరగబోతుంది అనేది మనం ట్రైలర్తో కంపేర్ చేసుకుంటే సినిమా మొత్తం అర్థమైపోతుంది.